অরা হতা দি হতা যদি লাইন ন ফারস। হাসিয়া ফইলে মাইনষরে হতা দিবার দরহার আছে না? তোরে তো ভালা মনে গইজ্জি। হাঁই আরেক বেকুব তো। আঁর জামাই হর ফিন্দাই দে। আঁর জামাই তো দেখিত ন ফারের। তোরে অইলে এক্কানা ফিন্দিয়ারে দেহাইতাম আঁরে কিল্লে লাগের। উগ্গো ছবি টবি তুলাইতাম। এরে তুইও ন আইয়র। যগ্গই যাইগই। ভাবি? ও মারে, তোঁয়ারে তো আজিয়া ফুরো হাইডা ফলর মতো লাগের দে। হাইডা ফল? বাকি, বাকি। হাইডা ফল দেখতে সুন্দর, ভিতরে হাছারা। এই, তুই কেন ভিতরে গলিলি না? হাছারা না? আহা, ভাবি, ফার্স্টর গান ধরিবে, লাস্টর গান ধরিলে কি মজা আছে না? তো তুই আঁরে হাইডা ফল ন হইয়েরে, তুই আঁরে এই শাপলা ফুল তো হইত থাকতি। ও ভাবি, শাড়ি ইয়ান হত্তুন ফাইলে? তুই তো আইয়ো দে এনে ছিপ ছিপ থ্রি পিস ফরি এনে। আরে, ইবা তো বদ্দা ফাটাই দে বিদেশত্তু। হ্যাঁ? কি হো? এডার বলে 2500 দেরহাম দিল ইবা। ইবে? ও। ভাবি, আজিয়ে যদি ও দিনত দুইজ্জো অইতো তোঁয়ারে লই আঁই বেড়াইতাম যাইতাম গই। এই যে লাতিয়া, তোঁয়ারে লই হডে যাইম হঅ চাই। মাথা হারাপ, মাথা হারাপ, কি লাতিয়া তোর লই যাদ্দে? ওডা যেন অবি অ, ফুয়া না, যেন অস, দিন শেষে তো তুই মরদ ফুয়া। সুতরাং আঁই তোরে রিস্ক লইয়েরে, না, আঁই তোর লগে হনো মিক্কে যাইতাম ন। রিস্ক মানে? আঁই কি রিস্কর মানুষ না? না, মরদ ফুয়া দে। মরদ ফুয়া বলতেই রিস্ক। হ্যাঁ, মানে শুধু জাগা উদ্দে বেজাগা এরি। হ্যাঁ, ইয়েনও ঠিক কইয়ো। না, তুঁই যে, এই যে তোঁয়ার সৌন্দর্য, আঁরে মাঝে মধ্যে ফল গরি ফেলা। ভাবি, তুঁই যদি আঁর ভাবি ন অই, বউ অইতে এরি। এসো, আঁর মগ্গো সুনাইয়া ন আছে না? ইতে যদি তোঁয়ারে দেখতো। আমারে। এই আমার চোখ। তুই এডে কি রে? চুগে দেহি হদ্দে এডে কি রে, ভাত হাইদ্দি। তুই চুয়ারকা মাইল্লাম? আচ্ছা, তুই যে হাম গরি আইচ্ছস আমি ইয়া। তোরে আঁই তো আইদ্দি। কি? এই, ইন্দি কি লাগি? আঁই হন হরে হইয়ুম, আঁই হন হরে হইয়ুম। তুই আঁর কেত্ত অইতে যাই, এন্ডে মাইয়াফুয়া অক্কলরে কি কি হইয়ুম দে? হারে কি হয় দে আঁই? এরে, এই নইয়া উগ্গা সুন্দর গরি মাইয়া আছে, ইয়ানি। তুই এই মাইয়াফুয়া ইবারে আজে বাজে হতা হইয়েরে জালর ভিতরে বলে লই যাইতি গই চালি। কি, আঁই বিশ্রী হতা হই বুলি হদ্দি? তো আঁত্তু বড় বিশ্রী হতা তুই না হদে, এদি মাইনষে হদে। তুই আঁরে হইলে হইতে গুদাম। ভাগ্য ভালা। এই মাইয়াফুয়া ইবার, তুই তো বেক সর্বনাশ গরি ফেলাতে, আঁই যদি ন আইতাম। হরে। তো, তোরে বহুত সুযোগ দিলাম। হ্যাঁ। ও ভাই। এই, এহন যা। এহন যা ইয়ারে, এডে ফারা দে গই। এডে মা হালা হালা মজদুর করে গই। যা। হালা মজদুর কে? ওই। তুই ইবারে চাইবো হনে? আরে, ইবারে ফাটাই দিয়ুম। তুই যা, তুই যা, ইবার বিয়া হার তুই, আঁই ওরা চাইয়ুম। তুই টেনশন ন গরিস। আচ্ছা, আম্মা। টেনশন ন গরিস। মইষ কি আতালা না ঠেঙালা? আরে, যাসে না হদ্দে, মাইনষর ফুয়া। টেনশন ন গরিস, আঁরে লই, আঁই ট্রেনিং জমা ন দি, অস্ত্র জমা দি দি। গিয়া, এই অমাইনষর ফুয়া, চরিত্র বেশি হারাপ। মাইয়াফুয়া, এই পর্যন্ত এই এলাকার হত মাইয়াফুয়ারে ধরতে নষ্ট গইজ্জে। তারে আঁই ফারা দিতি রাখি দি। আঁত্তু মনে অয় তো, আঁর যদি চরিত্র হারাপ ন অইতো, অইতে দিনে দিনে লেড়া কই যার গই। আয়, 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 আয়। আচ্ছা, তুই হ। আঁই যে গই। না, না, কারা হও না। ও মা, তুই আঁরে ন চিনো? না। ন চিনিবার আগে বড় হর গরি বই গেলি দি। বসি দে। আঁর ফারার মাইয়া আল্লাহ। ফুতর বউ। কার বউ? বাইনে, মানে ফুয়ার অইন্যা বাইনে, ফুতর বউ এরি আঁই। ইবা হন আবার? আসাইন্যা। ও আসাইন্যা, আসাইন্যা, আঁর নাতি লাই দে, নাতি লাই দে। ওই আসাইন্যা বিদেশ গিয়ে গই দে, দুবাইত আসাইন্যা, আঁর নাতি না। ও, ইতে আঁরে বউত গরি হইয়ে। হদ্দে অনা না, যাইয়েরে এক্কেরা বাড়ির মধ্যে আঁর বউরে মাঝে মাঝে চাইয়ো। আঁই কই দে অনাতে আঁত্তু সময় ওরে, আঁত্তু সময় নাই তো। ও, আঁর বিয়ার সমত আঁর মুখ দেহাইবাল্লা ন, ফারা প্রতিবেশী আইয়ে দে। ও অনর হালা চুকচুইক্কা বউ ইবা, হালা ফাড়ি বুবলি বুলি হদ্দে না, ইবারে হই দে, ও ইবা তোর মামি অরি। আঁই দে আঁর মামি, হদ্দে মামি হালা অইলে কি অইবো, মামা এন সুন্দর। ইবার উচ্ছে তো হদ্দে মুষ্টামি গইত্তো আইয়েরে, গরি বেড়াই দে ধরা, 10 জনে ধরা আইয়েরে বিয়া গরাই দিয়ে দে বুবলির লয়। আচ্ছা, উনো, আগে এক্কানা আঁত্তে দিয়া আসতে, এহন আঁই ভালা অই গেছি, ফুল ভালা, আর বুবলি টুবলি ইন লই অনে সংসার ন গরি, ইন দাদার গায়ে তেতে তাই দে। আঁরে বউত ধরে প্রস্তাব দিয়ে তো বিয়া গরনর লাই। আঁই বিয়া ন গরির দি। চরিত্র ভালা অই গিয়ে বুলি হদ্দে না। ভালা অইলে এন্ডে মামুর জাগাত নানা কা হন। ধরো, কি মামু? কিয়র মামু? আঁর এই পৃথিবীর মধ্যে একমাত্র আঁর উগ্গো মাত্র বাইনে আছে। ইবা অইলদে আঁর বাইনে ইদ্দির ইচ্ছা। আর কেউ নাই। উগ্গো কিচ্ছু হইয়ুম না। আঁই যেতে আবি আইতে আসিলাম, এডে আর উগ্গো নানা আছে। তই এডে আঁই ফানল্লা গেলাম নি। আঁই ফানল্লাই গেলাম, ফান দিবাল্লাই গেলাম। তো তে আঁরে এক্কানা গর দে, কনে তুই কেন আছো, তুই কেন আছো? একবার আসি, দুইবার আসি, তিনবার আসি। এই গরি উগ্গা হর মাইজ্জে দি, ইতার গালর গুস্ত তুলি ফেল্লি। জীবনত আঁর লগে আর হতা ন হইতো। তাইলে আঁর গালত মধ্যে উগ্গা হর দেছে, গালত ন, আঁর ঠোঁটত উগ্গা হর দেছে। ইতে এ গালর গুস্ত বুলি ফেল্লি দি আইজ ফইয্যন্ত বিয়ে ন অয়। তুই আঁর ঠোঁটর মধ্যে এক্কানা হর দেছে না? আছে না? এই। দে না, ইয়ত গরি আছে। হালার ফুয়ালা, তুই কি আঁরে যেন তেন বেডি মনে গইজ্জস? আঁই জোরাফত্তুন বাড়ি 100 বলে, এন্ডে গালত দাঁত 32 ফালাই দিয়ুম, সুয়ারে ন, সো বলে, হে বেডা, জামাই বিদেশ থাকে বুলি চরিত্রর উদ্দি কি লড়বড় লড়বড় মনে অয় না? হে, এসা, কি দে, নাক্কো দেইক্কস না, নাক্কো? নাক হাড়ি, চুল চাচি, ন বুঝস, ঠেং এইন বডি, হুন্দি বডি দিয়ুম নিজেও ন জানি। আঁই চায়নাত্তুন kung fu karate শিখি আইস্যি দে। আর বাকি যিয়ান বাকি আছিল, ওই চাঁদনি চক টু চায়না, অক্ষয় কুমারত্তুন শিখি আইস্যি। দুরু, আঁই তো নাতি বউ হিসাবে মস্কারি গরি গেলাম দে না। তিন হতা হঅ। একবারে ফালতু মাইয়া ফোয়া, একবারে ফালতু মাইয়া ফোয়া আলা। আর ওইয়ুন বউত ভালা আছে। এডে দেখি। হালার ফুয়ালার বুইজ্জে, তোর বুইজ্জের কেতারে ফুরি। মাইনষে হদে, বানর যুদি বুড়া অয়, গাছ বাগাও বায়ন ন ছাড়ে। আর লুইচ্চা যুদি বুড়া অয়, বুড়া হালে ফানর দোয়ান দিবই থাকে। বেডি উগ্গা ইনি ফান এক্কেলি হানে ইতে আত এক্কানা ধরিত পারে। আঁসি ফালাইয়ুম, আঁসি ফালাইয়ুম সাপ।